హలో ఫ్రెండ్స్, అంతా బాగున్నారా ఫ్రెండ్స్ మనకైతే ఇప్పుడైతే ఆఫర్ ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఆఫర్ ఏమంటే ఫ్రెండ్స్ 27వ తేదీ, 28, 29, 30 ఈ 4 రోజులు వచ్చి మీరు ఏం బుక్ చేసుకోవాలన్నా, ఏం బుక్ చేసుకున్నా కూడా 1500 పైన ఏదైనా బుక్ చేసుకోవచ్చు. బుక్ చేసుకుంటే మీకు డెలివరీ అనేది ఫ్రీగా ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఫ్రీ డెలివరీ. 1500 పైన బిల్ అయిన వాళ్ళకి 1500 పైన బిల్ అయిన వాళ్ళకి ఫ్రాగుల మీద, కాంబోల మీద ప్రతి ఒక్కటి డెలివరీ అనేది ఫ్రీగా ఉంటుంది. ఓన్లీ 4 days ఈ ఆఫర్ అనేది ఉంటుంది ఫ్రెండ్స్. ఎవరికైనా కావాలనుకుంటే యూస్ చేసుకోండి ఆఫర్. ఓకేనా ఫ్రెండ్స్. ఈ ఆఫర్ అయితే 1000 రూపాయలు ఫ్రాక్స్ బుక్ చేసుకున్న వాళ్ళు కూడా వర్తిస్తుంది. ఓకేనా ఫ్రెండ్స్. మన సబ్స్క్రైబర్ కోసం అని చెప్పి ఆఫర్ వదలడం జరిగింది. మీరు 1000 రూపాయల ఫ్రాక్ బుక్ చేసుకున్నా కూడా ఫ్రీ డెలివరీ అనేది ఉంటుంది ఫ్రెండ్స్. ఓన్లీ 4 days ఈ ఆఫర్. సో కొంచెం ఫాస్ట్గా బుక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్. ఈ వీడియో ఎవరైనా కొత్తగా చూసేవాళ్ళు ఉంటే మీ ఫ్రెండ్స్కి ఎవరికైనా ఉంటే షేర్ చేయండి. ఓకేనా ఫ్రెండ్స్. ఇంకా మన ఛానల్ ఏమైనా కొత్తగా చూసేవాళ్ళు ఉంటే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.